హలో ఫ్రెండ్స్, మీరు చూస్తున్నారు ఎస్వి లిరిక్స్ యూట్యూబ్ ఛానల్. ఓకే ఫ్రెండ్స్, మీకోసం అయితే ఇవాళ ఒక వీడియో తీసుకొచ్చాను. నచ్చుతుంది అయితే అనుకుంటున్నాను. రౌడీ బాయ్స్ నుంచి అయితే ఒక సాంగ్ తీసుకొచ్చాను మీకోసం. ప్రివ్యూ చూడండి ఫ్రెండ్స్, నచ్చితే లైక్ చేయండి. నువ్వేంటి ఇక్కడ? గూగుల్ మ్యాప్స్ లో అందమైన అమ్మాయి లొకేషన్ అడితే అది ఇక్కడికి మన ఇద్దరి మధ్యన ఆనిచ్చనికి నేను చేరుకున్నా. నీ పక్కనుంటా నువ్వెక్కడున్నా. ఓకే ఫ్రెండ్స్, ప్రివ్యూ చూసారు కదా. ఇంకా లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. ముందుగా మీ మొబైల్లో ఎలర్ట్ మోషన్ యాప్ అయితే ఓపెన్ చేసుకోండి. ఓకే, ప్రాజెక్ట్లోకి వెళ్ళండి. నేను డిస్క్రిప్షన్లో బీట్ మార్క్ షేక్ ఎఫెక్ట్ లింక్ ఇస్తాను, వాటిని అయితే ఇన్పుట్ చేసుకోండి. బీట్ మార్క్ ఇలా ఉంటుంది ఫ్రెండ్స్. ఓకే, ఇక్కడ లిరిక్స్ ఉంటాయి కదా, వీటి ఎఫెక్ట్స్ అయితే షేక్ ఎఫెక్ట్లో ఇస్తాను. అండ్ ఈ బ్యాక్గ్రౌండ్ ఇమేజ్ కూడా కావాలంటే డిస్క్రిప్షన్లో ఇస్తాను, డౌన్లోడ్ చేసుకోండి. ఇమేజ్ అయితే బాగుంటుంది ఫ్రెండ్స్. ఈ వీడియోకి అయితే చాలా బాగా షూట్ అయింది ఫ్రెండ్స్. మీకు నచ్చితే వేరే ఇమేజ్ పెట్టుకోవచ్చు, లేదంటే దీన్నే యూజ్ చేసుకోవచ్చు. ఓకే, ఇక్కడి నుంచి లిరిక్స్ నుంచి ఇక్కడి నుంచి ఫొటోస్ పెట్టుకోండి. మీరు అయితే ఎవరి వీడియో ఎడిట్ చేయాలనుకుంటున్నారో వాళ్ళ ఫొటోస్ అయితే ఇక్కడ నుంచి యాడ్ చేసుకోండి. ఇక్కడ మార్క్స్ ఇచ్చాను కదా, చూడండి ఫ్రెండ్స్. ఇక్కడ మార్క్స్ ఇచ్చాను కదా, ఈ మార్క్స్ మధ్యలో అయితే పెట్టుకోండి. ఆ ఇమేజెస్ని యాడ్ చేసుకోండి. ఓకే, నేనైతే అనుపమ ఇమేజెస్ పెట్టుకుంటున్నాను. ఇలా అడ్జస్ట్ చేసుకోండి ఫోటోని. ఇట్లా అన్ని ఇమేజెస్ అయితే యాడ్ చేసుకోండి. ఓకే, అన్ని ఇమేజెస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. మీకు నచ్చిన విధంగా ఇమేజ్ని కంప్రెస్ చేసుకోండి, ఎడిట్ చేసుకోండి. ఓకే, వీడియో స్కిప్ చేయకండి ఫ్రెండ్స్, స్కిప్ చేస్తే మళ్ళీ అర్థం కాదు. లాస్ట్ ఇమేజ్ ఫ్రెండ్స్. ఓకే, ఇట్లా ఇమేజెస్ అయితే యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇమేజెస్ యాడ్ చేసుకున్నాక ఇక్కడ ఇమేజెస్ అయితే యాడ్ చేసుకున్నాక బ్యాక్ వెళ్ళండి. మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. ఇక్కడ షేక్ ఎఫెక్ట్లో ఫస్ట్ లిరిక్స్ ఎఫెక్ట్ అయితే ఇస్తాను. వీటిని ఫస్ట్ లిరిక్స్ వస్తాయి కదా ఫ్రెండ్స్, ఆ లిరిక్స్కి అయితే పేస్ట్ చేసుకోండి. దాని తర్వాత ఇక్కడ ఫస్ట్ ఇమేజ్ ఉంది కదా, దీని యొక్క ఎఫెక్ట్ అనేది కాపీ చేసుకోండి. ఓకే, దీన్ని కాపీ చేసుకున్నాక మళ్ళీ బ్యాక్ వెళ్ళండి. బీట్ మార్క్ ఓపెన్ చేసుకోండి. ఇందులో బీట్ మార్క్స్ ఇక్కడ ఫస్ట్ ఇమేజ్ అవుతుంది కదా, ఇక్కడ ఈ ఫస్ట్ ఇమేజ్ ఉంది కదా ఫ్రెండ్స్, 5 సెకండ్స్ నుంచి 7 సెకండ్స్ దాకా ఈ ఇమేజ్ ఉంది కదా, దీనికైతే ఆ ఎఫెక్ట్ని పేస్ట్ చేసుకోండి. దీని తర్వాత ఇంకొక ఇమేజ్ ఉంటుంది ఫ్రెండ్స్, రెండింటికి మాత్రమే పేస్ట్ చేసుకోండి ఎఫెక్ట్ని. ఓకేనా, ఇక్కడ ఉంది చూడండి ఫ్రెండ్స్, 15 సెకండ్స్ 5 మిల్లీ సెకండ్స్ నుంచి ఉంది ఫ్రెండ్ ఇమేజ్, దీనికి పేస్ట్ చేసుకోండి. ఓకే, ఇట్లా ఈ 2 ఇమేజెస్కి అయితే పేస్ట్ చేసుకోండి. దాని తర్వాత మళ్ళీ బ్యాక్ వెళ్ళండి, షేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. ఇక్కడ సెకండ్ ఇమేజ్ ఉంది కదా, దీన్ని అయితే కాపీ చేసుకోండి. కాపీ చేసుకున్నాక మళ్ళీ బ్యాక్ వెళ్ళండి, బీట్ మార్క్ ఓపెన్ చేసుకోండి. బీట్ మార్క్ ఓపెన్ చేసుకున్నాక
ఇంతకుముందు అయితే పేస్ట్ చేసుకున్నారు కదా ఎఫెక్ట్ని ఫస్ట్ ఇమేజ్కి, దీని తర్వాత ఇమేజ్కి అయితే పేస్ట్ చేసుకొని దీనికి పేస్ట్ చేసుకున్నాక ఒక ఇమేజ్ని వదిలిపెట్టేసాను ఫ్రెండ్స్. దాని తర్వాత ఇమేజ్కి పేస్ట్ చేసుకోండి 1 by 1. ఒక ఇమేజ్ వదిలిపెట్టేసి ఇంకొక దానికి పేస్ట్ చేసుకోండి. అట్లా అన్నింటికి పేస్ట్ చేసుకోండి. దీని పక్క ఇమేజ్ని అయితే వదిలేసేయండి. ఈ ఇమేజ్కి పేస్ట్ చేసుకోండి. ఓకే, దీన్ని వదిలేసేయండి. దీనికి పేస్ట్ చేసుకోండి. ఓకే, ఈ ఇమేజ్ని వదిలేసి దీనికి పేస్ట్ చేసుకోండి. ఓకే ఫ్రెండ్స్, లాస్ట్ ఇమేజ్ కూడా వదిలేసేయండి ఫ్రెండ్స్. ఇప్పుడు షేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. ఇక్కడ షేక్ ఎఫెక్ట్లో లాస్ట్ ఇమేజ్ ఉంది కదా, థర్డ్ ఇమేజ్, దీని ఎఫెక్ట్ అయితే కాపీ చేసుకోండి. కాపీ చేసుకొని మళ్ళీ బ్యాక్ వెళ్ళండి. మళ్ళీ బీట్ మార్క్ ఓపెన్ చేసుకోండి. బీట్ మార్క్ ఓపెన్ చేసుకున్నాక ఇంతకుముందు ఇమేజ్ వదిలేశారు కదా, ఏ ఇమేజ్ అయితే వదిలేశారో వాటికైతే ఈ ఎఫెక్ట్ని పేస్ట్ చేసుకోండి. ఓకే, వదిలేసిన ఇమేజెస్కి అయితే పేస్ట్ చేసుకోండి. ఈ ఇమేజ్ కూడా పేస్ట్ చేసుకోండి. ఇట్లా మీరు ఇంతకుముందు అయితే ఏ ఇమేజెస్ వదిలేశారో లీవ్ చేశారో ఆ ఇమేజెస్కి అయితే ఈ ఎఫెక్ట్ని పేస్ట్ చేసుకోండి. ఓకే, లాస్ట్ ఇమేజ్కి కూడా పేస్ట్ చేసుకోండి. ఓకే, పేస్ట్ చేసుకున్నాక మీకు డిస్క్రిప్షన్లో ఒక లింక్ ఇస్తాను, ఒక టెంప్లెట్ అయితే ఇస్తాను ఫ్రెండ్స్. ఆ టెంప్లెట్ని డౌన్లోడ్ చేసుకోండి. ఆ టెంప్లెట్ యాడ్ చేసుకుంటే బాగుంటుంది ఫ్రెండ్స్ వీడియో. ఈ టెంప్లెట్ అయితే యాడ్ చేసుకోండి. ఓకే, దీన్ని అయితే కంప్లీట్ చేసుకోండి ఫ్రెండ్స్. ఫీల్ కంపోజిషన్ ఏరియా మీద క్లిక్ చేయండి. ఓకే, బ్లెండ్ అండ్ ఒపాసిటీలోకి వెళ్ళండి. లైట్ అండ్లోకి వెళ్ళి లైట్ అండ్ చేసుకోండి. ఓకే, ఇట్లా ఇమేజ్ యాడ్ అయిపోయింది. ఈ ఎఫెక్ట్ యాడ్ చేసుకుంటే మాత్రం ఇమేజ్ బాగా వస్తుంది, వీడియో బాగా వస్తుంది ఫ్రెండ్స్. ఓకే, వీడియో అయిపోయింది ఫ్రెండ్స్. ఇక్కడ మిగతా వీడియో అయితే క్రాప్ చేసుకోండి, టెంప్లెట్ వీడియోది. ఓకే, వీడియో అయితే అయిపోయింది ఫ్రెండ్స్, బాగా వస్తుంది వీడియో. నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. మీకు నచ్చిన క్వాలిటీలో ఇమేజ్ని అయితే ఎక్స్పోర్ట్ చేసుకోండి. ఓకే, వీడియో మాత్రం ఎక్స్పోర్ట్ అయిపోతుంది. ఓకే ఫ్రెండ్స్, బాయ్ ఫ్రెండ్స్. నచ్చితే లైక్ చేయండి.